荷官中郎将到。启禀相爷，官奴一转，愿召遵命执教，跪不成敬，拜奏朝廷。 好，温庭令，命你带领3万人马，进京斩官，务必夺取禽首。 遵命。 是监听令。 在。 命你与杨修、崔玉两套，军前听用。 遵命。 赵丞相，此举莫非有攻打邺城之意？ 哈哈哈哈！公子，连日来马不停蹄，难得有个清静之处，何不在此歇歇脚再走？好。 把马带到溪边，喝点水，喂点草料。 是。 何乐甚是？卷，鬓发苍苍走六穿。孤鸿零落江南头，他朝千里与我还。他目不转睛把人看，哎呀，把人看。是兄是姐呀，你选选啊，你选选。是女人应在别国间，是男人应我上人看。素陌平生陌路人，相逢何必旧恩怨啊。啊，莫不是一位难当兄姐。 风马牛不相及，吾老不管。 有雅人既难不为是本分。 男女间有大王，休得纠缠。 哎，原来你在这里。 你们抢了我的财物，还想做什么呀？ 我还要抢人。哎呦！ 少丞相的公子在此，休得无礼。 什么？尽管大话，丞相凶吉，岂能容得？ 公子饶命，公子饶命，公子饶命！ 哇！是是是。大姐。哦，大姐留步。兵荒马乱，行人艰难，你一个孤身女子，又何妨啊？啊，是我多问了。哎，把我的马送给这位大姐。 公子那你？ 哎，不用管我。 是。 专官渡血船将我送，通辕门十四把你控，袁绍两家冤仇深，偏与他救我身落在难中。难得他行谦谦与温恭，应知下官君子风，应知下官君子风。是恩是怨难分家。 公子，马已备好，请来上马吧。玉佩，以酬人马之谢。 姐姐珍重。 一声珍重，一面面。伤别情人人去远。 公子，他已去远了。大将军。堂上何人？ 哦，乃是我家老夫人。 为何反剪双手？ 败军眷属，反剪四幅，以待发落。 家中尚有何人啊？ 寡妻曾氏。 何不前来见我？ 有请丈人。 婆婆，儿啊，快去见过将军。拜见将军。辕门不迎，我儿缘细命短，空误了他的玉貌奇颜哦。 终不能年方少孩，终不能寡居一生哦。 是啊，唉，恐他年华开无知，赢得东风喜无事。 若得东风迎芳颜，无花自有东君知。 公子说话有意， 无花甘作春泥。 还需先探花消息。 岂不闻良辰什么而起？ 若得全我身家性命，愿献儿媳为公子执举洲试金针。 不能千金一奴。 公子偿付一年。在府参见丞相。 阮夫人，休得如此。我与大将军原是四年故交，并不相争，实乃不得已而为之啊。为此，特备便礼来另献一计。阮夫人，请起，请起呀！ 阮人，请少夫人来。孩儿，快去见夫人。 拜见丞相。 此位是？ 皇甫阮喜之寡妻甄氏。 甄氏？莫非就是名满天下的杰出佳丽，中山甄宓之女吗？ 正是寡妇。 快抬起头来呀！一中佳丽慕名久，洞房花烛的耳闻胜一人，自古英雄爱美人，红颜何妨换白头。子文，速传我令，派500名禁卫军前来搜视阮府，没有我的将令，无论何人，不能擅自入内，违令者斩。 遵命。 阮夫人。 丞相。 府中一应供给都由老夫担待，稍时派人送来，请不必担忧。 谢丞相。孩儿，这就好了。 告辞了。 少丞相。叶相公，怎敢不低头哎？曹操过府来吊唁，邻人忙称其中名，可叹我两代寡妇无所依，老身家只得屈尊拜堂。 启禀老夫人，老丞相派人送来粮米钱帛。 哦，快快有请。 有请。 老夫人，奉了丞相之命，送来粮米钱财，请老夫人接受。 有劳将军了，元人，为他们清点入库。事？ 唉，还不是为了阮府的那位美人甄氏。 哈哈哈，这有何难？禀明丞相，把她娶来就是。 哎呀，你哪里知道？我父亲是有纳她为妻之意哟。 子桓，那你就死了这条心吧，不要为了一个女人失宠于丞相。 唉，君已得，佳丽难求，不得此女，也是梦寐难安啊。 你何不去找一个人？ 谁？ 崔琰。 崔琰？ 那崔琰本是河北豪门，如今寄居楚廷，丞相正要赖他收拾民心，他的话嘛，丞相是一定会听的。 走，找崔琰去。 子君，今日文人雅集，佳作自咏，堪称文坛盛会。老夫倒要一位杰出佳丽，从中选一最佳之作，谱成一章，结集坛上，以助雅兴。 好，好， 好，来，有请。 拜见丞相。 甄夫人，今日市府夜雨阴雨，为此老夫特请你在众多诗赋中选一佳作，结集坛上，让大家一饱耳福。 遵命。 甄夫人，今日市府非同一般，可要慎重才是哦。 是。千里寄月，足以润心情。 是我你的。 甄夫人，此篇是何啊？ 此赋苍劲雄浑，诗出袁崇之手呀。 甄夫人的眼力不错啊！哈哈哈哈哈！丞相，妾身已选就一篇当世难得的绝妙文章，愿在席间弹奏。 好，请。你选中了自己的邓大夫，真不愧是慧眼识圣君呐！哈哈哈哈哈哈！来来来来来，哈哈哈哈哈哈哈！来，待老夫敬你一杯。 啊，多谢父相。 父相？怎么叫我父相啊？ 啊，想当年，妾与丞相交谊深厚，堪称莫念。乃妾父早逝，丞相便如妾之亲母一般，故不敢冒昧，惯以父相相称啊。 这，妙妙妙！丞相收了才貌绝伦的甄夫人为女，堪称铜雀台上一段佳话。 丞相，今日丞相铜雀台成女，我倒想起一位故人来了。 什么故人啊？ 曾闻吴王伐纣，以德计刺周公，至今传为美谈。想必丞相欲效法故人。 崔公不必多讲，请问此事载于何书啊？ 哦，书上并无记载，我只是以今比古，想来丞相会这样做吧。 这，大家不奉君话有应，分明就我那决心，正是他深深把我不相称，言外之意也是你。位高权重看丞相，只见才高志不群。我有心许婚侄女攀高门，待侄儿备考大事好择姻，趁自己一位之官就家里，二位侄女来提亲，一举双得是可惜。我崔琰落个三面做丞相。 自然就是西园人大年，岂能全全一无人？啊，我将小子升大权，不是将他另配婚。 丞相，天上彩云朵朵，铜雀台喜气盈盈。 哦。 下官不算冒昧，有意做个月老，向丞相讨杯喜酒喝喝。 不知崔公意欲为何人为媒啊？ 哦，自然是为公子提亲呐。 好，请讲。下官有一侄女，28年华，生得才貌双全，侄女至今匹配，堪称佳偶天成。 是崔公的侄女？ 正是，不知丞相旨意。 好，好，好，好。崔公乃湖北豪门，颇有势力，要是与他结了姻亲，日后自己成了大业，他定然尽心抚庇。倒是一举两得。崔公之意正合我意，哦，只是置换。 现成的结实佳丽，不就在丞相眼下？ 结实佳丽，哈哈哈哈哈哈！ 丞相如此高兴，莫非又有什么喜事？ 喜事，喜事！子建，我啊，我崔公呀，要为你娶亲。 多谢崔公。 崔公将侄女终身许你为妻。子文，哎，你纳甄氏为妻。间的登台府。你却言过等待过，激起我心底万重波，莺声一里尽无限，阵阵连锁口边风，只因情在此刹间。做通红图。子建。多时未见，你可好啊？ 好。你呢？ 我也好。 时至今日，你何苦再探究这等待夫？ 此幅文采飞扬，大气磅礴，是天灵为之动容，草木为之欢喜。我真喜欢它呀。 真是我曹贼的知音啊！ 子建。金衣玉佩老为臣知道三生有前缘，谁料造化将成亲，哪有情人偏难成所眷？人世间事光煞梦。一笑人生为多少回，神仙相见两无言啊。子啊，官贪长刑千百遍。王氏慈母，你还留此玉佩则甚，把它忘了吧。 就是老方卿，痴情终隐隐。姐姐。 不，你应该叫我嫂嫂。 嫂嫂。 紫鹃，紫鹃，紫鹃，好消息，好消息呀！ 什么好消息？ 关羽围攻曹仁，襄阳万余人告急，魏王要起用你为内务府中郎将，去解襄樊之围。紫鹃，快去吧，魏王在等着你，你建功立业的机会到了啊！建功立业的机会到意欲何方？ 今日官司乱真，凶杀为何救你？ 子建，恕我失礼。 有贪得朋友夫，旁人之心不可 负。凶杀爱国情难却， 鸿门之宴不可负。 长幼之心岂可比？ 子建，从臣在见，方是度。子建啊，子建，莫过了。 杨修放心，我与你只是你点酒不醉了。 点酒不醉，你要见怪的是什么？ 酒不落。哈哈哈哈哈！杨修，你若有雅兴，不妨喝上几口，其味无穷啊！ 好，倒要尝他一尝。原来是水啊！ 不如是清泉解酒明心志。 好。鸳鸯相拥。凤魂。这我为情生命放心，只是让他久久无事，美美的睡上半天。父王，须知这酒啊，是今日的太子金冠，来日的赵子天下。今日的太子金冠，来日的赵子天下。不要想走，请将美酒，不要相迎。洁白衣，洗金澡，中间就名落春晖，甲子我为几岁，葫芦是谁名须知，是小弟今天的见。 哦，不不不，今日这位小女情谊，还有一岁陪酒之礼哦。 只管亲眷来酒一圈圈，心比泉水分外清，情深切在一杯酒，自在特地莫讲。 好吧，小弟领旨去领人情来，我们就以水代酒，共饮一杯是好啊。 多谢兄长。 待他过来。 以水代酒，堪称人间佳话。 来来来来，来，愚兄先敬小弟一杯啊。干！干！干！啊，夫人，你也再敬小弟一杯哟。 是啊，为嫂敬你一杯。哎呀，葫芦水尽，敬不成了。 葫芦水尽，哦，这壶中有酒。刚才我们以水代酒，此刻不妨以酒代水。来来来，愚兄敬你一杯。 好，兄长，方才小弟已作言过，这酒。 怎么？难道你嫌愚兄这酒？ 哎，不不不不不，兄长何出此言啊？ 那么就饮了你嫂嫂这一杯酒，总误不了你的大事哦。夫人。 这，如今正道不行，你是的心。谁人想啊，怎能把中为情？指望他从此得知李云子，指望他叱咤风云真乾坤。问到此去身外人，千言万语就一声。小弟，为嫂敬你一杯。 不，嫂嫂。 哎，夫人。禀五官相，官衙有事，请五官相出去。 好，让我即刻就到。哦，小弟也得。不，不，不，愚兄去去就来，去去就来呀。 啊，兄长。 啊，夫人，常言道，长少什么？你要好好地款待小弟哦。 是。 兄长，哎。 嫂嫂，小弟此番出征，若能得胜而归，再与嫂嫂相见。如若不然，我情愿战死沙场，扬烈还乡，还望嫂嫂珍重。 出师之日，休出这不吉之言。 啊，临别在即，让小弟敬嫂嫂一杯呀。 小弟，我敬酒了。 不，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 区区三两杯，哪里便醉了啊？人言醉里乾坤大，更逃无踪日月长。 酒逢知己千杯少，面上方杯却又无差。子建，这难道是我认为最有才能的儿子吗？这难道是我认为可以继承大业的儿子吗？难道是我浪漫昏庸了吗？难道是我浪漫昏庸了吗？请你的重望天下30年。见穷勇官声匆忙，一得言，倒是今日位高家贤，两鬓霜鬓为国家谋一统，彰心立志。无奈我无所凭，凭全身，要去争一花。总以为子建聪明，有官担13亿之王堂，寄我大愿。谁知他好酒疏狂心难改，不问我数日交会心已变。看来休难成才，请不知怎把从臣担。 魏王，向外告急，怎到用臣之计？严令之后年轻，请准他戴罪立功吧。 此去随意。 国王，儿身为兄长，未能及时劝阻小弟，因此他今后失态，延误军机，儿愿替子建负罪受罚。 魏王，杨修有一言，不知当讲否？ 有见教。 令子和秉承魏王教诲，立誓解救自立，自从亲眼受命，更是勤于军务。他，啊，魏王。 杨修，平日常在老夫面前道子建之言，既然他解救自立，何以身上还挂着酒葫芦？ 子建也曾言过，葫芦是清泉解救命仙子，不想他喝了几口水，就会一醉至此，岂不惜乎？ 怎么，葫芦里装的是水？ 不错，我还亲口尝过。拿葫芦来。你来问问，这葫芦里到底是水还是酒？啊，酒，把杨修压下去。 子建，子建。杨修，我还要你一起出征。 子建，你快回来了。 父王！ 你好酒送往南营大人，只取副官将一人，可是贤王令子求过，不得为误。 父王！父王！这是为什么？子建，是我害了你。二爷，你回来了，京城情况如何？魏王正宫可安啊？ 二爷，魏王已在半月前驾崩了。 你说什么？ 魏王已在半月前驾崩了。为皇家奔波于自己。我兄长为何不派人前来报赏？ 吴国将曹丕，已袭了魏王爵位，他还诛了你的亲密好友。 什么？他还诛了我的好友呀！我在此得寸，为什么良辰美景遭不幸？这是为什么？为什么？为什么？苍天，你待我曹植，为何如此无情啊？ 爷，事已至此，你要保重啊。 告辞杜北风，海水扬起波，离间不再张，今何须多？ 林子厚，当今皇上应天巡山，举国称贺，可你却放声悲歌，这是为何？ 为王驾崩，难道不该悲哭？ 哼，老实告诉你，为王驾崩，吴国将不但继承魏王爵位，而且废汉除李，做了大魏皇帝。你难道不该进京朝贺？ 刺儿有法，不奉宣召，岂能擅入京都？ 林子厚，难道你忘了负荆为节气吗？皇上诏命在此，林子厚火速进京，不得违和。 是，是。领子侯曹植参见陛下。 子建，你一去领旨，所获所斩，这沧海桑田，世事多变，恐非你始料所及吧？ 陛下以金天为帝，禁用滥欲之罪，非汉之礼，臣等久慕，臣不如死而无民心。 子建，想当年你在铜雀台吟诗作赋，慷慨言志，语惊四座，深得我王一时之宠。正如父王所言，你的文章绝不仅仅为朕文坛魁首，而是香泽震古天下。而今朕因天受赏，不知子建何以教我？ 陛下，臣虽身居东藩，直辖万户，岂奈部属卑微，寝食难安，虚位从禄，岂遂所愿啊！ 啊，你的抱负可是不小啊！说下去，说下去。 若得陛下一道诏书，容臣效宰盗之勇力，冒发之功，臣虽身焚族尽，投渊无觉，在所不辞啊！ 壮哉，壮哉！子建壮志依旧，实堪嘉许哦。我愿他身在领旨之里面，锋芒毕露现此间，半月前曹彰举兵宿营城，欲令我把魏王假为娘子。到如今啊，曹彰的旨子犹在耳，一句句皆与子建有牵连。朕岂可养虎遗患自招祸，不如子建我心难安。来人，下诏示人。子建，可还记得当年弟兄一边弈棋一边实诏的情景哦？ 记得，记得每次弈棋，陛下总要让臣几子啊。 可是你的棋艺是越来越精，朕却漏转漏补，这盘中大枣都被你赢去吃了哦。 这是陛下有意让与小的吃。 是啊，是啊，朕是知道你最喜欢吃大枣的。近来重阳佳节，你我弟兄登临铜雀台，一边赏菊，一边实诏，堪称人生一大快事哦。来来来来来，吃吧，多吃一点，你吃了朕就高兴哦。 启奏陛下，甄夫人到。 她来做什么？ 奉了太后之命，送果品来了。陛下，你来看，九月金秋桂花香，丽菊金黄正送红娘。太后亲手人能穿透飘清香，关系二字就坚强。还记得弟兄二人四出迎，眼见这头同困床，谁知父王发怒念，陛下你绝地受苦挨着打，只可叹往事依在容颜上。抚今追昔怨流光， 往事逝去不可追，旧事重提 惆怅。陛下，你再看，领子青青当女能，领子当女更年更啊，实将令女比兄弟，原是同根啊，一母生。 领子青青当女能，连儿同根土同姓，啥是七海观中儿，我是连是后。 官大千里才有田，孔融让你家华庄。爹娘兄来兄娘弟，誉满天下四处传。 实在我誉满天下四处传，天下贤士无不赏。快到七海观中里，你一半来，他一半。怎么？都不吃啊？啊？好，好，好，那就吃枣，子建吃枣。 啊，小弟。 子建，朕方才说过，今乃从良假座，你我弟兄登临铜雀台，不拘君臣之义，但叙手足之情，你又何必如此惶恐不安呢？来来来，吃枣，喏喏喏，吃枣。 啊，小弟，内还不拘君臣义，长幼之序怎可比？ 嫂嫂言得极是。一枚大枣金兄长，一花接吻表心意。 不，不，此枣专为小弟人。你王孙子弟好无礼。 兄友弟爱生连理，弟敬兄长本相依。 陛下，吃枣，子建，吃枣。 小弟，拳拳之心不负事，且待陛下临幸。 朕方才说过，此枣专为小弟而设，你还不放下？ 难道枣中有毒？子建，谁叫我们生长在这帝王之家？须知，这世上只有沧海，本不该再有朝。 陛下，陛下， 陛下。 陛下。 子建，一拜多朝，是让你在美好的回忆中死去。这就是朕的一片苦心。 在美好的回忆中死去。眼前是惊雷轰。金山就是的梦。再不见喷头娘招，亲兄长。倒有个口蜜腹剑元凶。曾经有真情啊。我愿天道不公。 天道不公？你是在指责孤王不公吗？好，今天朕是要行使天子之威，让你知道孤王公还是不公。冠军。 在。 你领旨后在封地的藩团行径再审一遍，让他知道朕是不会枉杀无辜的。 是。灵子后叛逆天子，由来已久。早在魏王立陛下为太子之初，他就心怀不满，写了百姓可事君，敲诈人出人的诗句，诽谤陛下。哦，延康元年，陛下引天巡山，君临天下，朝野人民无不额手称颂，唯有灵子后愤愤不平，竟至发誓痛哭。 血口喷人！ 此外，你还写了大量有损陛下圣德、煽动人民谋反的诗句，一时我也是不问道不尽。喏，喏，臣都抄录在此，请陛下过目。 子建，此诗可是你所作？是谁所作？ 好，我来问你，其意何在？ 言子而已。 言子，夜殿王春英所言何子？ 报国之子。 何关而作？ 观人情之冷暖，悲世情之不平。 朕顺应天命统山河，你何来感慨悲而多？ 西有康民众，东有北城吴，朕身不关动，黎民受其苦，怎不令人感慨多？ 你写道，离间不埋葬，既有何其多？这离间既有指什么？ 谁望陛下死离间，甘愿为国抛头颅。空叹既有不帮助，安得知己所非乎？ 分明言辞以外，别有所指。 朕光明磊落，壮志直勇。 你强词什么？ 臣胆识之乎？ 陛下，令子在封地，还暗自为人，这人是陛下豢养之犬，他说打狗就是为了羞耻。 啊！你拦住世上人心，为君早晚不称心，传令之后万他把头，问富贵万乾坤，为国捐躯臣当心，非君不念小儿忠心。来人！将他斩首弃市。母后。母 母后。 皇儿。 母后。 是叫假爱之计，难道你忘了父王临终遗言，要你好生看顾子建吗？ 母后，可是朕也记得父王生前常说，宁可母留天下人，休叫天下人问我。 你不该逼得太甚。 孩儿，万岁严明，在立国之初便制定了穷人奏事不得奏太后，后说说假，不得当无政之臣的国策。 母后，朕乃一国之君，须知天威难安啊！子建毁辱天子，悖逆蛮常，是为不忠。太祖驾崩，不来奔丧，是为不孝。他还不顾沉沦，毁乱宫闱，是为不义。是这样不忠不孝、不仁不义、大逆不道、图谋不轨之人，万死不足以正当其罪。滚吧！ 既然如此，就让我与子建死在一起吧。 好啊，看在母后面上，我就给他一个免死的机会。子建，母亲生前常说你才思敏捷，乃当今文坛魁首。今天朕倒要试一试你究竟有多少文采，有多少好。简，这成败皆是你有定为七步之计，你若能在七步之内成诗一首，朕就免你一死。如若不成，朕要将你引大江东。 七步成诗，七步成诗，兄弟弟呀。请陛下察听。 就以兄弟为题。啊，诗中不得带有兄弟之句。投在火中千本是同根生， 本是同根生啊， 相煎何太急， 相煎何太急。本是同根生，相煎何太急，本是同根生，相煎何太急。相煎 何太急。 林子豪早晨擅自私藏白玉万丈，这便为永清王管领京都，严令客者到府邸就过，无诏不得入京，押出都门。 威风。刘备，哦，夫人她怎么样？ 侯爷，陛下谋田未得成，迁怒夫人下垂天庭，圣旨已到明时节啊，独遭夺去夫人的命。玉佩斑斑凝血泪。相求为。有才子啊，错开婚是要因。